台灣話藝術媠閣好，國政解說兩句，予你做參考。解說解說，解文說字。咱嘛知影講，台灣的民主、台灣自由的選舉，真正毋是按天頂落落來。真濟老輩你攏會記得，總統定著一定姓蔣，而且姓蔣的總統攏做甲死才有交別人，敢毋是？過去佇咧爭取民主自由的過程中，國政會記咧講，民進黨提名陳定南，1994年選省長。提名彭明敏，1996年選頭一屆台灣民選的總統。有一條歌佇街路是唱甲逐世界都有在聽，這是林永生先生作詞，王明徹先生作曲的《海洋的國家》。林永生用三種色調，伊來寫出伊心肝內台灣的未來是啥物款的形體。我嘛招所有的朋友，咱做伙來聽這條的歌詞。頭一拍講鮮紅是熱情、單純、土質，台灣人的心肝，台灣人仝心肝。仝款運命，飄泊子孫，飄泊子孫，代代永遠佇生湠。彼個時代是敢若反對國民黨，都愛落獄坐監的時代。林永生嘛是佇咧關的時陣，來將伊所寫的歌詞，伊心內所想三種色調，代表台灣未來的國旗。這個歌詞交代來探獄的林淑美女士，將伊歌詞提出去予作曲家王明徹，才來寫出這條歌。像頭一拍，伊講，紅色，這是熱情、單純、土質，是台灣人的心肝。啊，若第二拍的歌詞咧，林永生伊閣寫講：翠綠的寶島，美麗山河，路途逐項攏會活。蓬萊美，玉蘭花，額頭看覓，懸大開闊，懸大開闊，透天透天的玉山。是啦，台灣好山好水，台灣人感覺真光榮。林永生的歌詞一字一句，咧寫玉蘭花，咧寫蓬萊美，這真正台灣物產豐富，咱著愛保守這塊土地。來到第三拍，伊閣寫講純白在伊的心內，台灣未來這面旗三種色調，一項是紅，一項是草青，一項就是純白。純白是自由、民主、光明、無限的地平線，有尊嚴，徛挺挺。台灣的子孫充滿喜樂，充滿喜樂。咱是海洋的國家。選舉，選舉會當予台灣人有尊嚴，徛挺挺。望講未來真正充滿喜樂。啊，閣前講著，1994年頭一擺有才調選全國性的選舉，民進黨台北市提名陳水扁，台灣省就提名陳定南。彼當陣，陳定南伊也發出一句口號，講400年來第一戰，欲將台灣變青天。當然是咧稱呼講陳定南，人叫伊陳青天。毋過這句口號嘛，真正講出講400年來台灣無才調轉票呢。英國國政所講的總統姓蔣就是做甲死呢。四百年來第一戰，經過兩冬，連總統嘛有才調民選。國民黨提名欲連任的李登輝總統，頭一擺面對人民的檢驗，伊發出另外一句選舉的口號。今仔日經過二十外冬，咱真正心肝來共想，意義也是真深。彼當陣，李登輝先生講：人民，你是總統的頭家，彼就是李登輝選舉的時陣所發的口號。你是總統的頭家，就轉這張票，就保守民主、保守可貴的自由價值。所有觀眾朋友，咱就會記得明仔載去轉票。